귀울림과 코골이. 글 잘 쓰는 방법. 연암 박지원. 글이란 자기 뜻을 그대로 나타내면 그만이다. 글을 짓기 위해 붓을 쥐고 문득 옛말을 생각하거나 억지로 경전의 취지를 찾아내어 어렵게 쓰고 자목 근엄 한 척 글자마다 무게를 두는 사람이 있다. 이를 비유하자면 화공을 불러서 초상화를 그리게 할 때 자기 모습을 고쳐 용모를 가다듬는 것과 같다. 그러나 눈동자는 움직이지 않고 옷도 주름살 하나 없이 잘 펴서 평상시에 본래 태도를 잃어버리니 비록 아무리 빼어난 화공이라도 그의 참모습을 그리기는 어렵다. 글을 짓는 것도 이와 다르지 않다. 말은 거창하게 할 필요가 없으며 도는 사소하고 하찮은 사물에도 있으니 도를 말로써 표현할 수 있다면 부서진 기와장이나 벽돌이라도 어찌 버릴 것인가. 돌은 사납고 흉악한 짐승 이름이지만 초나라 역사책 이름이 됐고 몽둥이로 사람을 때려 죽여 몰래 묻은 극악한 도적도 사마천과 방고는 그에 대한 기록을 남겼으니 이처럼 글을 짓는 사람은 오로지 그 참모습을 그릴 뿐이다. 이렇게 생각한다면 글이 잘 되고 못 되고는 나에게 달려있지만 내 글을 보고 칭찬하거나 비방하는 일은 다른 사람에게 달려있으니 이러함은 소리가 없는데도 잡음이 들리는 귀울림과 자면서 코를 고는 코골이에 비유할 수 있다. 어린아이가 뜰에서 놀다가 제기가 갑자기 울리자 놀랍고도 신기해서 옆에 있는 아이에게 말했다. 이 소리를 좀 들어봐. 내 귀가 앵앵거리며 피리 소리와 생황 소리가 나는데 별처럼 동그랗게 들려. 곁에 있던 아이가 귀를 맞대고 들었으나 어떤 소리도 들을 수 없었다. 하여 아무 소리도 들리지 않는다고 반응하자 귀울림을 겪은 아이는 답답하고 안타까운 듯 소리치며 알아주지 못한다고 한숨을 쉬었다. 한 번은 선비가 시골 사람과 함께 잠을 잤는데 그의 코골이가 무척 심했다. 코고는 소리가 매우 커서 울부짖거나 휘파람을 부는 것 같고 한숨을 내쉬거나 장작불을 후 부는 것 같기도 하고 소태물이 보글보글 끓는 것 같기도 하고 빈 수레가 구르면서 덜컹거리는 것 같기도 했다. 그가 숨을 들이마실 때는 톱질하는 듯한 소리가 났고 내쉴 때는 돼지가 씩씩거리는 것 같았다. 그러다가 옆 사람이 흔들어 깨우자 그는 벌컥 화내면서 말했다. 내가 언제 코를 골았단 말이오. 나는 그런 적이 없소. 아, 자기만 혼자 아는 것은 남이 알아주지 못할까 걱정하고 자기가 미처 깨닫지 못한 것은 남이 먼저 깨달을까 걱정한다. 어찌 오직 코와 귀에만 이런 병이 있겠는가. 문장에도 있으니 더욱 심하다. 귀울림은 병인데도 남이 알아주지 않는다고 안타까워하는데 코골이는 병이 아닌데도 남이 깨우쳐주면 화를 내니 하물며 병에 있어서야 더 무엇을 말하리요. 그러므로 이 글을 읽는 사람이 부서진 기와장이나 벽돌도 하찮다고 함부로 버리지 않는다면 화공의 흐린 목으로도 험상궂은 도적에 튀어나온 수염을 그릴 수 있을 것이다. 다른 사람의 귀울림 소리를 굳이 들으려 하지 말고 자신의 코골이를 깨닫는다면 글을 씀에 있어서 표현하고자 하는 바에 가까워질 것이다. 이 글은 실학자 연암 박지원의 공작 관문고자서를 풀이한 내용입니다. 공작관은 박지원의 또 다른 호이고 박지원은 이 글에서 자신만 옳다고 주장하는 사람을 귀울림, 자신의 허물을 인정하지 않는 사람을 코골이에 비유하며 글쓰기에 올바른 태도를 일러주고 있습니다. 예컨대 진실한 표현과 아울러 남의 비판에 대해 겸허한 수용이 필요하다는 뜻입니다. 좋아요 및 구독은 영상 제작에 큰 힘이 됩니다. 고맙습니다.